আরোকটা মসলা আপনারারে কই, এখন নতুন করি দেখা দিছে, এলাকার ডমকা আছে, আছে না নি ডমকা? ডমকাত মানষে কাঁচা ইট লইন, ডমকাত কাঁচা ইট লইন, আগুড়ি লইল্লা ইট। আর বাদে ডমকাত ইট থইয়া যাইন লইছইন, তাইন আরকজনর গেছে বেচিত্রা, হেইন আরকজনর গেছে বেচিত্রা, হেইন আরকজনর গেছে বেচিত্রা। যাইন পয়লা লইছইন কাঁচা ইট, তান কাঁচা ইট লওয়া শরীয়ত সম্মত। আগুড়ি ইট লইছইন, ইটা শরীয়ত সম্মত। কিন্তু তাইন বিক্রি করতে গেলে ডমকা থাকি ইট না সমঝিয়া বিক্রি করইন যুদি, বিক্রি করা জাইজ অইতো নায়, বিক্রি করা জাইজ অইতো নায়। কারণ ইটারে কিতাবর ভাষায় কয় রিবহু মালাম ইয়াজমান। আপনে লাভ পাইতে গেলে আপনার রিস্কো আওয়া লাগবো। ডমকাত ইট রইছে, আপনার টেকা তান গেছে আছে, টেকা দিলাইছইন, ডমকাত ইট রইছে, এখন ডমকার সারা ইট যুদি নষ্ট অইযায়, তে কার যাইবো? তো আপনার তো কুনু রিস্ক নাই, আপনার তো কুনু রিস্ক নাই। আপনার রিস্কো আওয়া লাগবো। আলেদা করিয়া যুদি তাইন ডমকাতউ থাকউক, আলেদা করিয়া থইয়ারছইন বুলে, অউ অখনাইন আপনার ইট, এখনাইন নষ্ট অইলে আপনার যাইবো, এখন নষ্ট অইলে আপনার যাইবো, তখন আপনার রিস্কো আইছে, এখন আপনে বেচতা পারবা। আপনার রিস্কো না আওয়া পর্যন্ত ইটারে বিক্রি করলে ইটা হারাম অইবো, ইটা জাইজ অইতো নায়, ইটা জাইজ অইতো নায়। ইটারে কিতাবো কইছইন রিবহু মালাম ইয়াজমান। ইতা ব্যবসা বর্তমানে অনলাইনে চলের, হউ Indonesia, Malaysia, Thailand, হউ হনো মাল রইছে আর অনো এক আত থাকি আরক আতো যার, এক আত থাকি আরক আতো যার, আর মালর দাম য বিকি অর অতবার বাড়ের নি না বাড়ের না? আর সারা বাড়তে বাড়তে সারা বুঝা আইয়া কার উপরে? সাধারণ পাবলিকর উপরে। সারা বুঝা কার উপরে? সাধারণ পাবলিকর উপরে। যত কামে সাধারণ পাবলিকর উপরে বুঝা আনে, সব কাম হারাম। যত কামে স্বাভাবিক পাবলিকর উপরে বুঝা আনে, সব কাম হারাম। এরলাগি শরীয়তে সুদও হারাম করছে। অনেকে বুঝাইতা চাইন যে ব্যাংকিং সুদে কেউরর ক্ষতি নাই, যাইন টেকা থইলা তাইনও লাভবান অইলা, ব্যাংকও লাভবান অইলো, ব্যাংক থাকি ব্যবসায়ীয়ে টেকা তুলিয়া নিয়া হে ব্যবসা করিয়া হেও লাভবান অইলো, তিনজন লাভবান অইতরা সুদর মাধ্যমে। ইনো সুদে তো ক্ষতি করের না, তে ইগু হারাম অইতো কেনে? কিন্তু ইখান বুঝছইন না, তিনজনর বিষয় নায়। ব্যাংক থাকি যুদি টেকা নিয়া এক জুতার ফ্যাক্টরিয়ে জুতা বানায়, জুতা বানায়, তে এর বাদে জুতা বানানির বাদে ই জুতার মূল্য নির্ধারণ করতে সময় সুদ যেগুইন দিয়া টেকা আনছে, ইগুইন হারাইয়া করবো না ছাড়িয়া করবো? হারাইয়া করবো। তে জুতার দাম ইখান বাড়বো না কমবো? বাড়বো। ই জুতা ইখান লইবো কে? ফ্যাক্টরির মানষে নি? হ্যাঁ, ব্যাংকর মানষে নি? জুতা ইখান লইবো একেবারে গরিব গুরাবা যে ভিক করি খায়, হেও লইবো। ই বুঝাটা আইয়া তার উপরে, এরলাগি ইটা পরিষ্কার হারাম, পরিষ্কার হারাম ই ধরনর সুদি লেনদেনর মাধ্যমে। আর ডমকা থাকি ইট লইতা পারবা, কিন্তু এই ইট আপনে যত সময় পর্যন্ত আপনার রিস্কো না নিবা, আপনার আয়ত্তে না যাইবো, অত সময় পর্যন্ত বিক্রি করলে ই বিক্রি হালাল অইতো নায়। ইখান খিয়াল রাখবা, ইখান খিয়াল রাখবা। আমরার অজান্তে অনেক ব্যবসা করিয়ার, অনেক ব্যবসা করিয়ার। এমনে তো কইলে গরম অইয়া উঠিবো বুলে, "আমি হারাম খাই না, আমি হালাল খাই।" ইতা একেবারে পরিষ্কার ব্যবসার মাধ্যমে ইটা করিয়ার। কিন্তু হালাল কুন জিনিস আর হারাম কুন জিনিস আমার জানার অভাবর কারণে অনেক জিনিস আপনার আমার হারাম অইযার। অনেকে অনেক সময় অনেক কিছু ইস্তেখারাও করাইরা, ইতা অনেকটা ধরা পড়ে। এমনে তাইন কইন বুলে, "আমার তো ই ধস লামলো কিতা লাগি কুচ্ছু পাইয়ার না।" আর যত রিপোর্টো আয় দেখা যায় যে হারাম ঢুকি গেছে, হারাম ঢুকি গেছে, হারাম ঢুকি গেছে। হালাল হারাম তো চিনছইন না, মনে কররা যে হারাম নাই, কিন্তু ভিতরে ঢুকছে, তখন কিন্তু কুদে কুড়ায় লইয়া যাইবো, কুদে কুড়ায়, তখন কুচ্ছু দি আটকাইতা পারতা নায়, আটকাইতা পারতা নায়। ভাইয়া, আল্লাহ তাবারক ওয়া তাআলা কুরআন শরীফো ফরমাইছইন, "ইয়ামহাকুল্লাহুর রিবা ওয়া ইউরবিস সাদাকাত।" সুদরে আল্লাহ তাবারক ওয়া তাআলায় ধ্বংস করবা, আর সদকাতরে আল্লাহ তাবারক ওয়া তাআলায় বড় করবা, লালন পালন করিয়া, হেফাজত করিয়া বাড়াইয়া দিবা। আর সুদর মাধ্যমে বাহ্যিক দেখবা বুলে সুদর উপরে টেকা দিয়া অমুক মাজন বনি গেছে, মাজনি রইতো নায়, মাজনি রইতো নায়, একইবারে হকলতা লইয়া যাইবো, ধ্বংস অইযিবো হকলতা। এরলাগি আমরা আগে জানার চেষ্টা করি, নতুন নতুন যে সমস্ত বিষয়গুলা সামনে আয়, ইগুলা উলামায়ে কেরামর লগে যোগাযোগ করি, জানি, বুঝি এবং বুঝিয়া লেনদেন করি। আল্লাহ তাবারক ওয়া তাআলায় তখন হালাল উপায়ে থুড়া লাভ করইন তে অখানো বরকত অইবো, দেখবা আপনে লাভবান অইবা। বহুত তো ব্যবসায়ী আমরার চকুর সামনে আছইন, ইতাও পয়লা পান কিল্লির এক দোকান এখান দিয়া বই থাকছইন, আর বাজারে বাজারে ওটা লইয়া যাইতা, আর আস্তে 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 যাইতে যাইতে এখন দেখা যায় বাজারর বড় মাজন তারা, বাজারর বড় মাজন তারা। অউ থুড়া থুড়া ব্যবসা করবা, আর খালি যুদি খালি বড়গু, বড়গু তুকাইন, বড়গু তুকাইন, তে হারামো মুবতলা অইবা, আর হকলতা ধ্বংস করবা, হকলতা ধ্বংস করবা, হুরুতারেও কষ্ট দিবা। এরলাগি আমরা সতর্ক অই, মহিলা অকলর খিদমতো আরজ। সহর রাজু আহমদ, ওয়াদাকৃত 5000 টাকা দিলে। আচ্ছা, রাখি, রাখি। সহর রাজু আহমদ, সহর রাজু আহমদ মিয়া ওয়াদাকৃত 5000 টাকা দিলাইলা। আল্লাহ তাবারাকা ওয়া তাআলায় তানি বন্দার সদকারে কবুল ফরমাউকা, মঞ্জুর ফরমাউকা, মুর্দেগান অকলরে মাফ করিয়া দেউকা, জিন্দেগান অকলরে দিন দুনিয়ার ভালাই নসিব ফরমাউকা, দেশে বিদেশে যাইন যেনো আছইন, হকলরে অ্যাক্সিডেন্ট দুর্ঘটনা থাকি হেফাজত ফরমাউকা, আমিন ইয়া রাব্বাল আলামিন। বাবার মাগফিরাতর লাগি। বাবার মাগফিরাতর লাগি এক সাবে 10টা টেকা দিছইন, আল্লাহ সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। তান আব্বারে মাগফিরাত নসিব ফরমাউকা, আমিন ইয়া রাব্বাল আলামিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ।